신나는 뽀로로와 친구들의 드림 콘서트! 메가히트곡을 같이 합창할 수 있는 씨너롱타임! 노래 속에 숨겨진 꿈과 희망의 뽀로로와 친구들의 메시지! 공연을 관람하는 우리 친구들! 모두 뽀로로 친구들과 기념사진도 찍어요! 우리 모두 드림 콘서트와 함께 꿈을 찾아가자! 3월 23일부터 시작되는 새로운 뽀로로 뮤지컬 잡월드에서 만나요! 3월 23일부터 시작되는 새로운 뽀로로 뮤지컬 잡월드에서 만나요!